అనేది అందరికీ చాలా మందికి ఉంటుందండి. చాలామంది దాన్ని ఇగ్నోర్ చేస్తారు, పట్టించుకోరు, నార్మలే కదా అనుకుంటారు. సో, గురక పర్ సే ప్రాబ్లమ్ కాదు. అంటే మనకు ఆ సౌండ్ వల్ల మన పక్కనున్న వాళ్ళు డిస్టర్బ్ అవుతారు. కానీ గురక వల్ల యాక్చువల్లీ ఏం జరుగుతుంది శరీరంలో అనేది నేను చెప్తాను. సో, గురక ఎందుకొస్తుంది అంటే ఇక్కడ ఊపిరి తీసుకునే పైప్ ఉంటుంది. ఓకే. సో, అది పడుకునేటప్పుడు ఏమవుతుందంటే ఇక్కడ ఈ కండరాలు రిలాక్స్ అయినప్పుడు ఇది ఆ గొట్టం మీద పడిపోయి ఈ ఊపిరి తీసుకునే పైపు కంప్లీట్‌గా మూసుకుపోతుంది. సో, ఇది ఎందుకు జరుగుతుంది? తరచుగా ఇది ఈ నెక్ అనేది షార్ట్‌గా ఉన్న వాళ్ళకి కానీ, లేదా ఒబేసిటీ అంటే పొట్ట ఉబ్బసం ఎక్కువ ఉన్న వాళ్ళకి కానీ, లేదా మగవాళ్ళలో స్మోకింగ్ మరియు ఆల్కహాల్ రాత్రిపూట తాగే వాళ్ళలో కానీ, లేదా ఆడవాళ్ళలో థైరాయిడ్ డిసీజ్ ఉన్న వాళ్ళు కానీ, సో ఇవన్నీ రిస్క్ ఫ్యాక్టర్స్. సో, ఈ రిస్క్ ఫ్యాక్టర్స్ ఉన్న వాళ్ళకి రాత్రిపూట పడుకునేటప్పుడు ఇక్కడ ఉన్న ఊపిరితిత్తుల పైప్ అనేది అది మూసుకుపోతుంది. సో, ఇక్కడ నుంచి మనకి శ్వాస లోపలికెళ్తుంది. ఈ పైపు మూసుకున్నప్పుడు రాత్రిపూట ఏమవుతుందంటే, ఆ శబ్దము గురక శబ్దము ఎందుకొస్తుందంటే, ఈ పైప్ మూసుకోవడం వల్ల ఆ శబ్దం వస్తుంది. కానీ ఈ మూతివేత వల్ల లోపలికి మనకి శ్వాస వెళ్ళడం లేదు రాత్రిపూట. సో, రాత్రిపూట శ్వాస వెళ్ళనప్పుడు మన మెదడుకి ఆక్సిజన్ అనేది వెళ్ళడం ఆగిపోతుంది. మన మెదడుకి ఆక్సిజన్ వెళ్ళనప్పుడు మన మెదడు ఏం చేస్తుంది, రాత్రిపూట శరీరాన్ని లేపుతుంది. ఎలా లేపుతుందంటే, ఐదర్ ఏదన్నా చెడ్డ డ్రీమ్ ఇచ్చో లేదా మన యూరినరీ బ్లాడర్ అంటే మూత్రం మీద ప్రెషర్ పెట్టో మనకి మూత్రం వచ్చినట్టు లేపుతుంది. అలా జరిగినప్పుడు మనిషి తరచుగా రాత్రిపూట లేస్తాడు. సో, మామూలుగా నిద్రపోయినప్పుడు మనకి ఏంటంటే శరీరం మొత్తం రిలాక్స్ అవుతుంది, కండరాలు రిలాక్స్ అవ్వాలి, మన బీపీ తగ్గిపోతుంది, మన పల్స్ రేట్ తగ్గిపోతుంది, షుగర్స్ తగ్గిపోతాయి. కానీ ఈ గురక ఉన్న పేషెంట్లో ఈ ఊరికే లేవడం వల్ల రాత్రిపూట తరచుగా లేవడం వల్ల ఏమవుతుందంటే సడన్గా హఠాత్తుగా లేవడం వల్ల బీపీ షూటప్ అవుతుంది, అలాగే హార్ట్ రేట్ షూటప్ అవుతుంది, షుగర్ షూటప్ అవుతాయి. సో, ఇది ఓవర్ ఎ పీరియడ్ ఆఫ్ ఫ్యూ ఇయర్స్ 5, 10, 15 సంవత్సరాలు పైగా జరగడం వల్ల ఒకటి నిద్ర ఉండదు మనిషికి, ప్రాపర్ స్లీప్, రెస్ట్ఫుల్ స్లీప్ అనేది ఉండదు. అలాగే మనిషి చికాకు పడతాడు, అందరి మీద కోపం ఎక్కువ అవుతుంది నిద్ర లేకపోవడం వల్ల. అలాగే లోపల శరీరంలో బీపీ, షుగర్ ఇవి పెరుగుతాయి. ఇవి ఓవర్ అ పీరియడ్ ఆఫ్ టైం ఇంక్రీజ్ అవుతాయి. అలాగే థైరాయిడ్ ప్రాబ్లమ్స్ వస్తాయి. సో, దీనివల్ల ఏమవుతుందంటే దిస్ కాజెస్ ప్రాబ్లమ్స్ ఇన్ ద ఫ్యూచర్. సో, అలాగే ఒబేసిటీ అంటాం. సో, ఒబేసిటీ ఉన్న వాళ్ళకి ఈ గురక వస్తుంది. అలాగే ఈ గురక వల్ల ఒబేసిటీ అనేది కూడా పెరుగుతుంది. సో, ఇట్ ఈస్ ఇంటర్లింక్డ్. సో, ఇవన్నీ జరగడం వల్ల ఏమవుతుందంటే ఆబ్స్ట్రక్టివ్ స్లీప్ యాప్నియా అంటే, ఆబ్స్ట్రక్షన్ అంటే ఈ పైపు మూసుకోవడం, స్లీప్ అంటే నిద్రపోయినప్పుడు, యాప్నియా అంటే మెదడుకి ఆక్సిజన్ అందకపోవడం. సో, ఈ ఆబ్స్ట్రక్టివ్ స్లీప్ యాప్నియా ఆర్ స్లీప్ యాప్నియా అనేది జరుగుతుంది. సో, ఇది వచ్చినప్పుడు ఓవర్ ఎ పీరియడ్ ఆఫ్ ఫ్యూ ఇయర్స్ పేషెంట్కి నిద్ర లేకపోవడం వల్ల డిప్రెషన్ రావచ్చు, అలాగే బీపీ, షుగర్ కంట్రోల్లో లేకపోవడం వల్ల హార్ట్ డిసీజెస్ రావచ్చు. సో, ఇవన్నీ జరుగుతాయి. సో, ఇది మనం ఫస్ట్ అండ్ ఫార్మోస్ట్ డయాగ్నోస్ చేయాలి. ఎలా చేస్తాము అంటే, మనం గురక ఉంది అంటే వెంటనే ఫస్ట్ పల్మనాలజిస్ట్ని మీరు సంప్రదిస్తే మేము స్లీప్ స్టడీ అనేది ఒకటి చేస్తాం. సో, స్లీప్ స్టడీ అంటే ఏంటంటే రాత్రిపూట మీరు పడుకున్నప్పుడు మీకు మానిటర్స్ అటాచ్ చేస్తాము, చెస్ట్ మీద మానిటర్స్, ఈసీజీ లీడ్స్ అటాచ్ చేస్తాము, అలానే ముక్కులో ఫ్లో మీటర్ అటాచ్ చేస్తాము, పల్స్ ఆక్సిమీటర్ అటాచ్ చేస్తాం. ఇవన్నీ అటాచ్ చేసి రాత్రిపూట మనిషి పడుకున్నప్పుడు ఎంతసేపు మెదడుకి ఆక్సిజన్ అందడం లేదు అనేది చూస్తాం. దాన్ని బట్టి ఈ స్లీప్ యాప్నియాని 3 రకాలుగా డివైడ్ చేయొచ్చు: మైల్డ్, మోడరేట్ అండ్ సివియర్. సో, మైల్డ్ స్లీప్ యాప్నియాకేమో మనకి ట్రీట్మెంట్ ఏంటంటే డైట్, ఇంక ఎక్సర్సైజ్. సో, డైట్, ఎక్సర్సైజ్తో మనం ఈ స్లీప్ యాప్నియాని కంట్రోల్లో పెట్టుకోవచ్చు ఒకవేళ మైల్డ్ ఉంటే. అదే మోడరేట్ అండ్ సివియర్ ఉంటే కనుక మనము యూజువలీ సిప్యాప్ అనే మెషిన్ వస్తుంది, ఆ మెషిన్ వాడడం జరుగుతుంది. సో, సిప్యాప్ అంటే ఏంటి అంటే కంటిన్యూస్గా మనకి రాత్రిపూట పడుకునేటప్పుడు మన శ్వాసకి కంటిన్యూస్గా ప్రెషర్ పంపించి ఈ గొట్టాన్ని ఓపెన్గా ఉంచుతుంది ఆ మెషిన్. సో, మనం తీసుకునే ఊపిరిని క్యాల్కులేట్ చేసి రేట్ అండ్ డెప్త్ ఆఫ్ రెస్పిరేషన్ క్యాల్కులేట్ చేసి కంటిన్యూస్గా మనకి లోపలికి ఆక్సిజన్ పంపిస్తుంది. సో, పంపించినప్పుడు ఏమవుతుందంటే రాత్రిపూట మెదడుకి కంటిన్యూస్గా ఆక్సిజన్ అందడం వల్ల మనం రాత్రిపూట మేల్కోవడం జరగదు, దానివల్ల బీపీ షూటప్ అవ్వడం కానీ షుగర్ షూటప్ అవ్వడం కానీ జరగదు. సో, దీనివల్ల మీ షుగరు, బీపీ, ఒబేసిటీ, అలాగే థైరాయిడ్ ఇవన్నీ మెల్లగా కంట్రోల్లోకి వస్తాయి. సో, దీనివల్ల వెయిట్ లాస్ కూడా చాలామందికి జరుగుతుంది. సో, చాలామందికి తెలియని రీజన్ ఏంటంటే వాళ్ళకు వచ్చిన బీపీ, షుగరు, థైరాయిడ్ వచ్చిన కారణమే ఈ గురక లేదా స్లీప్ యాప్నియా అనేది వాళ్ళకి తెలియదు. సో, గురక ఉన్న వాళ్ళు డెఫినెట్లీ ఈ టెస్ట్ చేసుకోవాలి. ఈ సిప్యాప్ ఒకవేళ సివియర్, మోడరేట్ ఉంటే ఈ సిప్యాప్ మెషిన్ వాడితే కనుక డెఫినెట్లీ వాళ్ళ బీపీ, షుగర్ అండ్ ఒబేసిటీ అనేవి ఇవి కంట్రోల్లోకి వస్తాయి.